매일 밤 커지는 코골이 소리에 혹시 가족도 힘들어하는 건 아닌지 걱정이 생겼어요. 한참 자다 숨이 잠깐 멈추는 것 같아 놀란 적도 있죠. 이런 경우 단순한 피로나 습관 때문만은 아닐 수 있다는 말 들어보셨나요? 최근에야 양압기라는 기기를 알게 됐는데 복잡한 용어보다 내 호흡과 마스크 착용감에 집중하는 게 더 중요하다고 하더라고요. 낮에 마스크 착용 연습을 10분씩 하니까 점점 익숙해지기도 했고요. 겨울엔 실내 습도와 물 한 컵 섭취도 같이 챙기고 있습니다. 근데 아직 더 많은 팁이 있다고 하는데 자세한 내용이 궁금하다면 드림이비 이누카를 검색해주세요.